아이고, 여기는 요새 드시고. 이게 뭐냐고. 맞아. 이거 막 좀 더 집어가면 어떡해. 안 더 집어가는 사람들 막 이 돈 가지러 오면서 막 떨어. 막 떨면서 후닥하겠고. 설마. 수업하는 데도 아니지. 알지, 중요해. 여기 진짜. 기분 나빠. 웬일로 중간 썼다 했더니 우리가 첫 타였어. 그렇지. 지금 점심 먹어서 배부른데. 주시고 이거. 야. 네. 언니 말고. 두 개를 가져갈래요? 네. 좋아요.